อกราบนอบน้อม ยังคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาว เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยพระสงฆ์องค์สังฆเจ้า ภิกษุ สามเณร ทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟัง ทุกรูปทุกองค์ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน ขอแสดงความนับถือป้อน้อยหนุ่มผาจ้อโตย ขอความผาสุกความเจริญในธรรม ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาตังหลาย วันนี้รายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ก็มาปะกับคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน รายก๋านธรรมะเปื้อชุมชนนี้ก็จะจัดในช่วงของเวลาบ่าย 3 โมง 3 โมงแลงถึง 5 โมงแลง หรือว่า 15 นาฬิกาถึง 17 นาฬิกา เป๋นประจ๋ำกู้วันอังคาร โดยต๋นตั๋วเกล้ากับผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน เป๋นผู้ดำเนินรายก๋าน ตางสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ 104.50 เมกะเฮิรตซ์ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม วัดม่อนปิ่น อำเภอฝาง แล้วก็ท่านตุ๊ปี้โจ้ ตุ๊ปี้โจ้ สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต และก็ท่านอาจ๋ารย์ชาวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม ตั้งอยู่วัดบุพาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านเอื้อเฟื้อถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุบ้านแป้นเรดิโอ สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุวัดบุญญาวาสวิหาร และหลายสถานีตี้เกาะเกี่ยวสัญญาณออกไป ขออนุโมทนาขอบพระคุณ ต้านหัวหน้าสถานีทุกสถานี แล้วก็ช่างเทคนิค ช่างคอนโทรลทุกท่าน ก็ขออนุโมทนากับต้านตวย มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 9 พฤษภาคม พุทธศักราช 2566 เดือน 8 เหนือ เดือน 8 เหนือ เดือน 6 ใต้ แฮมมานี่ 5 ค่ำ แม่นนะกั๋นเนาะ แฮมมานี่ 5 ค่ำ พร่ำว่าเป๋นวันอังคาร ในช่วงนี้ ช่วงของเดือนพฤษภาคม ท่ามกลางบรรยากาศจะว่าเย็นก็ยังบ่เย็นเตื้อ ก็ยังฮ้อนอยู่ แต่ว่าก็ยังดีกว่าตึงวัน เพราะว่าตะคืนนี้มีฝนตกลงมา โอ้ คงจะทั่วกั๋นเนาะ คงจะทั่วกั๋น ฝนก็คงจะทั่วกั๋นละ ตะคืนนี้ ตังบ้านอาตมาภาพก็ โอ้ ฝนขนาดหนักเหมือนกั๋น เดิ็กมานี่ โต๊ะ ฟังเสียงอึ่งเดือดสนั่นปั่นปื๊นเนี่ย ศรัทธาญาติโยมว่า ฟังเสียงอึ่งเดือดสนั่นปั่นปื๊น ฟังแล้วก็ไปดีง่อมดีงาน มันตึงเดือดกั๋นนั่นน่ะ วาง เนี่ย วาง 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 เนี่ย เพราะมันเหมือนเป๋นเพลง เป๋นเพลงอะนะ อึ่งเนี่ย อึ่งขี้ค้านนี่นะ อึ่งขี้ค้านนี่มันฮ้องเป๋นวรรคเป๋นต๋อนเนาะ มันม่วนดีนะ ตะคืนนี้ฝนก็คงตกทั่วกั๋นเนาะ แถมบ่เมินเห็ดถอบจะออกละ ศรัทธาญาติโยม แถมบ่เมินบ่นานนี้เห็ดถอบจะออกมาละ เห็ดถอบออกมาแล้วก็ เต้ากั๋นนั้นก็เอาละเน่อ จะเริ่มระบาดละเน่อ เห็ดถอบนี่นะ ถ้ามันหนุ่มมันบ่เข้าวัดเตื้อ ถ้ามันหนุ่มมันบ่เข้าวัดเตื้อ ปุ้น อันในมันนั่นนะ ในมันดำขึ้นลึอะนะ มันจะเข้าวัด มันแปงอาจ๋ารย์ ว่าเล่นกั๋นไปบ่ดายเน่อ ศรัทธาญาติโยมเน่อ เปื้อว่าเรียกน้ำย่อย เรียกน้ำย่อย ก๋านอู้เกริ่น ออเดิร์ฟ ออเดิร์ฟกั๋นไว้ก่อน เป๋นก๋านเรียกน้ำย่อย ก่อนตี้จะได้นำเอาสาระต่างๆ เอามาเล่าหื้อฟัง เมื่อวันอังคารตี้แล้ว โห ลิ้นหวานกั๋น ศรัทธาญาติโยม เมื่อวันอังคารอีกอะเนาะ ดีนะ เจเจออกไปนอก ถ้าเจเจบ่ออกไปนอก มันจะใค่หัวใส่เฮา เมื่อวันอังคารตี้แล้วอาตมาภาพได้นำเอากาพย์ ได้นำเอากาพย์หรือว่าแหล่ของปื๊นเมืองเฮา ได้นำเอากาพย์ธรรม จื้อว่ากาพย์พระสิทธัตถ์ออกบวช หรือว่ากาพย์ปิมปา ตี้ศรัทธาญาติโยมเกยว่ากาพย์ปิมปา เอามาเล่าหื้อศรัทธาญาติโยม เอามาว่าหื้อศรัทธาญาติโยมได้ฟัง ก็เป๋นก๋านฟื้นฟูศิลปะ เปิ้นว่าย้อนหาฮอย ถอยหาฮีต ซึ่งในปัจจุบันนี้เฮาจะหาพระเณรตี้จะว่ากาพย์มันเขียม ความจริงนี่เปิ้นใจ๊เณรน้อย ตี้เสียงพลิ้วหวาน กังวานหวานแว่ว แต่บ่าเดี่ยวนี้เณรน้อยตี้จะมาว่ากาพย์ธรรมนี่มันเขียม เขาก็เขคนเฒ่าในศรัทธาญาติโยมว่า แล้วคนเฒ่าก็ต้องถ่อสังขาร บ่ว่าเน่อ ก็มันจะหาย ว่าไปเน่อก็อิด ฉะนั้นก็อะลุ่มตุ้มติ่มกั๋นไป อะลุ่มตุ้มติ่มกั๋นไป เสียงบ่ม่วน บ่ได้ไปติ เอาเฉพาะสาระต่างๆ ก็แล้วกั๋น วันนี้อาตมาภาพก็จะเอามาปัดฝุ่น อาตมาภาพจะนำเอาตึงกาบเก๊าและกาบป๋าย เอามาว่า เอามาเป๋นสำเนียง เอามาว่ามาก่อนตี้เฮาจะเตสน์ธรรมมหาจาติ กั๋นกุมาร กั๋นมที กั๋นสักขติ เอามาว่าหื้อศรัทธาญาติโยมได้ฟังกั๋น เดี๋ยวอาตมาจะลองเอากาบป๋ายก่อน กุมารบาลนี่ก่อน ถ้าเวลาปอก็จะได้เอากาบอื่นมาว่า แต่ถ้าเวลามันบ่ปอช่วงนี้ก็บ่ว่ากั๋นเนาะ อาตมาก็ว่าจะเอากาบศีลห้ามาว่า ก็กั๋วศรัทธาญาติโยมตังหลายจะว่ามันมีตี้ไปแล้ว เมื่อใดก็เอากาบศีลห้ามาว่า เออ มันมีตี้ว่าละกา กั๋วศรัทธาญาติโยมจะติหัว ก็ตี้อาตมาจะเอาสองกาบมาว่า แต่ว่ากึ๊ดไปกึ๊ดมากั๋วศรัทธาญาติโยมจะรำคาญ เพราะว่าอาตมาไปตี้ไหนก็ใจ๊กาบศีลห้าเนี่ย เอาไปว่าหื้อ ศรัทธาญาติโยมจะรำคาญหัว ก๋านขึ้นกาบ ก่อนตี้เฮาจะเตสน์ธรรมกุมารบาลมทีสักขติ เณรน้อยจะเป๋นผู้ว่ากาบ เณรน้อยประมาณอายุ 11 12 ถ้าเสียงยังบ่แตกเตื้อ จะว่ากาบได้ไพเราะเพราะพริ้ง จะเป๋นก๋านฝึก ถ้าว่าเสียงเขาอายุ 15 16 เสียงเขาบ่ตก เสียงพระเณร เณรยังบ่ตกเตื้อ ก็ใจ๊กิ๋นได้ ใจ๊หากิ๋นได้ เป๋นหม้อแก๋งตองตลอดเวลา แต่ส่วนมากพระเณรจะได้เมื่อพรรษาแรก ต่อไปพรรษาตี้สองบ่ใค่เอาละ เพราะว่าเสียงแตกละ ประก๋านนึ่งอายญาติโยม ประก๋านตี้สองอายสาวน้อย เฮาฮู้ว่าเฮาออกไปนี่นะ เณรเขาจะเล่นงานเฮาก็บ่ฮู้ เออ เออ เสียงจะอาย เออ พระเณรส่วนมากจะสวะก๋างหาวดาวมอก เพราะว่าอายเสียงตั๋วเก่า เพราะเสียงตั๋วเก่าแตก แตกหนุ่ม แตกหนุ่ม ฉะนั้นถ้าฝึกไปประจ๋ำประจ๋ำก็จะได้ ถ้าบ่ฝึกก็เสียงมันแตกหนุ่มไปแล้วก็จะเอายาก เหียนยาก ฉะนั้นอาตมาภาพก็มาเป๋นแบบอย่าง ศรัทธาญาติโยมว่าเสียงจะบ่ม่วนอย่างใด ก็หื้อมันอยู่ บ่ต้องไปติไปตวยมันนะ เรื่องเสียงนี่ มันตึงบ่ม่วนอยู่แล้ว แต่ว่าเอาเป๋นแนวทางแก่พระเณรเถรน้อย ภายหลังพระเณรเถรน้อยเปิ้นอาจจะกึ๊ดใจ๋ เออ อยากจะเฮียน จะเฮียนได้ก็ได้ จะเฮียนก็ตึงได้ เสียงใหญ่เฮาก็เอาเป๋นกาบมหาราชก็ได้ ถ้าเสียงเฮาใหญ่ เสียงเฮาน้อยก็จะอยู่ในกุมารบาลมที สักขติ อย่างหมู่นี้ วันนี้อาตมาภาพจะเอากาบป๋ายก่อนกุมารบาล หลังจากตี้เฮาว่ากาบเก๊าไปแล้ว เตสน์ไปแล้ว แล้วมันจะมาด้น เป๋นกาบด้นด้วยกาบป๋าย กาบด้นด้วยกาบป๋าย มันจะเป๋นกาบในตั๋วธรรมนั้นนะ เปิ้นจะว่าอย่างอี้เน่อ อาตมาออกตั๋วก่อนนะ ว่าเสียงนี้มันไม่เท่าไหร่ แต่ก็ปอไปได้ ปอไปวัดไปวาได้นะ เนาะ ปอไปวัดไปวาได้ อาตมาภาพจะนำเอากาบนี้มาว่าหื้อศรัทธาญาติโยมฟังลำดับต่อไป เนี่ยอย่างอาตมาภาพถึงอู้ไปก่อน เพราะว่าต้องเรียบเรียงเสียงหื้อมันเข้ากั๋นก่อน เฮาว่าไปเลยเสียง วันนั้นอย่างตี้ตุ๊ลุงแดง ต้านพระครูชลธารพิทักษ์เปิ้นว่า ถ้าเฮาว่าไป ว่าเตสน์เลย เสียงมันขี้บ่ออก มันก็จริงอะ ถ้าเฮาอู้ไปเหียหน้อยก่อน เสียงมันเถิงจะออก เนาะ เอาละ ว่าไปก็กิ๋นเวลาไปหลายนาที อาตมาจะขึ้นกาบป๋ายกั๋ณฑ์กุมารบาลนี้ก่อนเนาะ กุ มาราบาล กุมาราบาล เลยก๋านใหญ่กว้าง ปางเมื่อพระเจ้าจ้าง ได้หื้อลูกรักอัครราชเป๋นต้าน แผ่นดินดานอันหนา อันอาจ๋ารย์หากสังขยาว่าได้ 240,000 โยจนะ ขณนาก็มาไหว้หวานก้อง ฟ้าก็มาลั่นหนา แผ่นดินไหวหวั่นสนั่นก้อง ฮ้องเสียงกึกก้องหนอเนือง เวสสันตระต้านเต้าก็มาตอดพระเนตรเล็งหา สัพพัญญูตัญญาณอันเลิศแล้ว ก็มาอากำเอาสองแขนลูกแก้ว หยาดน้ำแล้วตอดเตตา ส่วนว่าสองกุมารหนอลา ก็มาสะอื้นอืดอ่อนหาย เพราะว่ากึ๊ดเติงหาแม่ออกงาไทย อันอยู่ป่าไม้ยังบ่ตันมา เมื่อแม่จะไปป่าไม้ แม่ก็มาสั่งไว้ว่า อย่าได้ประมาทหนอลาสา อย่าได้ไกลกลาหนีไกลจากห้องพระป้อไทย ขอสองพระปี้น้องไทย จงอยู่กับป้อพญาเต๊อะเน่อ ส่วนว่าป้อก็มาฮับเอากำอู้กำจ๋า กับแม่มารดามาตี้เจ้า ว่าเออ ดังอี้ แล้วมาบัดนี้จะได้มาหื้อลูกแก้ว แก่พระมหานาจารย์ หลอนว่าป้อบ่ฮัก เผื่อข้าสองกุมารแก่นไทย ขอก็ล่างว่าควรหันแก่แม่ออกไท้ อันอยู่ป่าไม้บ่ตันมา ส่วนว่าป้อปิตา ป้อปิตาเหย ต๋นผ่านแผ้ว ก๋านว่าแม่มาตี้เปิ้นมารอดแล้ว ขอพระป้อเกี้ยว จงก้อยบอกแม่เปิ้นเป๋นกำงาม แม่เหย แม่อย่าได้มีความโศกเศร้า ขอสองป้อแม่จงอยู่เตี้ยงเต้า แลหนอตี้กา ว่าอยู่ไปก่อน สุมาเน่อ ว่าก้อยอยู่ไปก่อนเต๊อะเน่อ ป่าไม้ด่านดงนา ยายหยาดยาถี่ถ้อย มีตังบุปผาใหญ่ใจ๋น้อย หนอดงไพร ว่าก้อยอยู่ไปก่อนเต๊อะเน่อ สลิดสะแหล่งอุ่นอ่อนหอมไกล สุรปิใหญ่กรีอา มีตังดอกตายเหินและหานนาฟ้า อันนาอยู่ดงดอย อาตมาว่าก็กัดอกกว่าตวยเนาะ ศรัทธาญาติโยม โอ้ จะว่าไปโพสต์ว่าเนี่ย มัน นี่เนาะ ง่อมเหมือนกั๋นนะ ไปลงตั๋วผิดเน่อ ศรัทธาญาติโยม ขอสุมาเต๊อะ มีตังดอกตายเหินและหานนาฟ้า และดอกขะยอมบาน ดอกเป่าดอกแงะ เกตเก๊าสันธาน ดอกราคีบานแบ่งซอย มีตังดอกจุ๋มปี๋ จุ๋มป๋าก้าปออาจร้อย ตังดอกแดงงามใหญ่น้อย กลิ่นก็มาหอมไปทั่วห้องหน่อแดนดง มีตังดอกเอื้องจางนาว และดอกเอื้องคำกาโล มีตังดอกเอื้องสามปอยดง และดอกเอื้องสามปอยบ้าน มีตังดอกเอื้องฟ้ามัน และดอกเอื้องตี๋นเต่า และดอกเอื้องต๋าควาย มีตังดอกเอื้องตกโตลาย มีตังเอื้องฟ้ามุ้ยหลวง และดอกเอื้องฟ้ามุ้ยน้อย มีตังดอกงามใหญ่น้อย กลิ่นนา มีตังดอกแดงงามใหญ่น้อย มีตังดอกน้อยยามเมื่อฝนตกโป่งใบยาว มีตังดอกเอื้องม่อนไข่ และดอกเอื้องจ๊างดำจ๊างแดง และดอกเอื้องจ๊างขาว มีตังความกว้างใบยาว ดอกเอื้องแซะเอื้องเผิง ห้อยต๋ามกิ่งไม้นาง หย่อนย้อยห้อยหน่อลง มากั๋นสองกุมารสั่งแล้วก็มานองเนตรน้ำต๋า จะสั่งอำลาพระป้อเจ้า แล้วก็ไต่ต๋ามพราหมณ์เฒ่า หากจักจักลาก ตี้ไปก็มีโดยประก๋านดังกล่าวมานี้แลนา รอดมาอยู่เฮ้ย เกือบมรณภาพละศรัทธาญาติโยม พระเณรต๋ายเพราะว่ามรณภาพ ถามว่าสามเณรรักมรณภาพเป๋นหยัง มันเตศน์ธรรมต๋าย เขาจะสรรเสริญหรือว่าสมน้ำหน้าก็บ่ฮู้เน่อ เออเนาะ เฮาว่าคนเอ็นดูไท้นักนะ มันเตศน์ธรรมต๋าย เออ บ่เกยมีเนาะ พระเณรต๋ายของธรรมาสน์นี่นะ บ่เกยมี ก็เหลือแฮงมัน เหลือแฮงเปิ้นบ่ไหว เปิ้นก็จะลง เฮานี่มันลงบ่ได้ ว่าไปแล้วก็ต้องไปหื้อมันสุดๆ บุกลุยเข้าไปอย่างเดียว อี้ลูก เนี่ยกำโบราณว่าไว้ว่า โอ้ กว่ามันจะสำเร็จลุล่วงไป สมัยก่อนนี่พระเณรบางรูปบางองค์ เปิ้นฝึกกั๋นหยัง ฝึกกับน้ำอะ เอาน้ำใส่โบย เอาน้ำใส่ก๊อก เอาน้ำใส่ขัน แล้วก็พยายามส่งเสียง พยายามเอาปากเข้าจุ่มน้ำอะ ศรัทธาญาติโยมนึกมโนภาพออกก่อ เอาปากจุ่มน้ำ เนี่ย เอาปากจุ่มน้ำอะ ศรัทธาญาติโยมนึกมโนภาพ เอาจ๋นอิดหิมต๋ายหิมยังนั่นนะ สมัยก่อนๆ เนาะ เอาปากจุ่ม เอาปากจุ่มน้ำ จุ่มในขัน แล้วก็ว่าลมไปหื้อมันดังปุ๊ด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  ในหั้นน่ะ พ่องเปิ้นก็ฝึกอย่างอั้น พ่องเปิ้นก็เคาะเป๋นจังหวะ พ่องก็เอาธูปมาเคาะเป๋นจังหวะ ภิกขเว ดูราภิกขุตังหลาย ตนเป๋นสายอริยจาติละเสี้ยงขาด เนี่ย ตัณหา เนี่ย พระเณรสมัยก่อนเปิ้นมีวิธีของเปิ้นหรอ เคาะเป๋นจังหวะ อย่างเฮาสวดเบิกเนี่ยกะ อย่างเปิ้นสวดเบิกแต่ก่อนน่ะ แม่เผิ้งและแมงปู้บินสาสู่ไล่เลยกั๋น เนี่ย เฮาก็ปอได้หน้อยนะ ปอได้หน้อย สวดเบิก เพราะสมัยก่อนนี้ อาจ๋ารย์ของอาตมาภาพ หลวงลุงเณรปัญญานี่ เปิ้นก็ ต๋าเปิ้นก็บ่ดีเหมือนอาตมาเนี่ย แต่เปิ้นสามารถสวดเบิกได้ เปิ้นฝึกลูกศิษย์ลูกหา แต่ละชุดแต่ละชุด เปิ้นฝึกลูกศิษย์ลูกหา เปิ้นสวดเบิก อาตมาปะจ๋าน้อยเดียว อาตมาจ๋าน้อยเดียว เพราะว่าเปิ้นย้ายหลวงลุงเณรไปอยู่แหมวัดนึ่ง อาตมาเข้าขยมจ๋าไปน้อยเดียว แต่ก็ตันได้เฮียนน้อยๆ ตันได้เฮียน แต่ว่ามันบ่จบสักกำ ไม่จบคอร์สนะ ไม่จบคอร์ส อาตมาภาพก็ยังได้เฮียน บางทีเฮียนหยังกับเปิ้น ก็จัดนักอะ ได้เฮียนมา ตี้เอามาใจ๊นี้ อันนี้ก็อู้กับศรัทธาญาติโยม ว่าสมัยก่อนนี่เฮาเฮียนยาก เฮียนยาก เฮียนตุ๊กข์ สมัยพระเณร สมัยเฮาเป๋นขยม แต่ก่อนเฮาเข้าขยมเหียก่อน เป๋นขยมเหียก่อน โดนเปิ้นค้ำเปิ้นเขก่อน โอ้ กว่าจะมาเป๋นตั๋วของตั๋วเองนี่มันบ่ใจ้เรื่องง่ายๆ กว่าจะมาเป๋นตั๋วของตั๋วเองบ่ใจ้ง่ายๆ มันยาก มันบ่เหมือนสมัยปัจจุบัน สมัยปัจจุบันนี้ มันบ่ได้เขาเข้ายูทูบ บ่ได้เขาเข้าตางโทรศัพท์ปู๊น เซาะหายูทูบ เซาะหา เอ๊ะ กำนั้นเปิ้นว่าอย่างใด สมัยแต่ก่อนนี่มันมีตั๋วจ้วยหยังสักอย่างอะ เฮียนเอากำปาก เฮียนเอากำปาก เฮียนเอา บ่ได้ก็หัวโนเน่อ บ่ได้ก็หัวโนอะ สมัยก่อนมันเป๋นอย่างอี้ มันเฮียนยาก พระเณรเถรน้อยมันเฮียนยาก แล้วแต่ว่า พอมันได้แล้วมันก็มีคุณภาพ ก็คับเกี้ยวนั่นน่ะ อย่างตี้อาตมาว่าไป สมัยก่อนนี่เฮาจะเฮียนใหม่ๆ นี่มันก็เฮียนยากตังนั้น เฮียนยาก เฮียนตุ๊กข์ พอเฮาจบมาก็ มันก็เถิงบางอ้อละ โห จบมา กว่าจะจบมาบ่ได้ก็เพราะ กว่าจะได้มาก็เพราะเปิ้นสอนมา เอี้ย สมัยก่อนมันฮู้คุณครูบาอาจ๋ารย์เหมือนกั๋นลอ ใหม่ๆ นี้อาจจะโขดอยู่ ใหม่ๆ นี่ เปิ้นว่าเข้าว่าเข้าก็เกลียดอยู่ แต่พอเมินเข้าเมินเข้า เฮาได้ฮู้ละ อ๋อ ถ้าบ่มีเปิ้น เฮาก็บ่มีวันนี้ได้ อันเนี้ยแจ้งกับศรัทธาญาติโยม สาธุชนคนดีเฮาว่า ก๋านเตสน์ก๋านเล่า ก๋านเตสน์น้ำเตสน์ธรรม ก๋านขึ้นกาบขึ้นกลอน ณ ปัจจุบันนี้มันก็หายไป อย่างตี้อาตมาว่าไปเมื่อวันอังคารตี้แล้ว ถ้ามีเปิ้นสืบมา มีพระเณรคอยสืบ คอยสืบสานต่อเจตนารมณ์ ของเหล่านี้ก็บ่สูญหาย ถ้าบ่มีใผสืบก็จะเสี้ยงรุ่นเฮาเนี่ย เฮาต๋ายแล้วก็แล้ว เอวังก็มีด้วยประการฉะนี้ เอวังก็มีด้วยประการฉะนี้ ฉะนั้นในก๋านตี้เฮาจะขึ้นกาบขึ้นหยังกระจ่าง สมัยก่อนนี่ฝึกฝนกั๋น ฝึกฝนกั๋นขนาด ถ้าบ่ได้ ห้ามฮับนิม ห้ามออกฮับตาน ถ้าบ่ได้นี่เปิ้นบ่หื้อไปฮับตาน เปิ้นก็เป๋นก๋านสอนนะ บ่ใจ้ว่าเจ้าอาวาสวัดนั้นสมัยก่อน อย่าว่าเหี้ยม อย่าว่าโหดล้ำเหลือ ก็บ่ใจ้ คือเปิ้นก็ฝึกฝน คนใดได้ก็คนนั้นได้ออกงาน เนี่ย ถ้ามันมีพระเณรหลายมันก็ เขายังได้ เฮาก็ต้องได้ เนี่ย ถ้ามันมีสักต๋นนึ่ง มีสักรูปนึ่ง อี้นะ มันเต้าใด มันมีตั๋วแข่งลอ มันมีตั๋วแข่ง ถ้ามีต๋นแข่งสักต๋นนึ่ง กะเดี่ยว เขายังได้ เฮาก็ต้องได้ กะเดี่ยวเขาสมัครใจ๋เฮียนคนเดียว ถ้าต๋นเดียวนี่ เขาเต้าใด เพราะว่ามันมีแข่งนี่จะเฮียนก็ได้ บ่เฮียนก็ได้อะ ถ้ามีตั๋วต๋นแข่งแล้วเนี่ย ปะเฒ่าคนใดก็จะเอาละ เปื้อว่าอยากจะเก่ง อยากจะเก่ง เฮาต้องเก่งกว่าเขา เฮาต้องเก่งกว่าเขา อย่างอี้ อันนี้เป๋นความกึ๊ดของละอ่อนเมื่อก่อนนะ แต่เมื่อบ่าเดี่ยวนี้เฮาบ่ฮู้เขาอะ แต่ถ้าบ่าเดี่ยวนี้เฮาจะไปอบรมละอ่อน อบรมพระหนุ่มเณรน้อย ตี้บวชภาคฤดูร้อนก็ดี อะหยังก็ดี เขามีเวลานะ ศรัทธาญาติโยมเจื้อก่อ อาตมาไปอบรมเนี่ย อาตมาใจ๊เวลาบ่เถิงชั่วโมงสักเตื้อ เปิ้นหื้อเวลาชั่วโมงพ่อง 2 ชั่วโมงพ่อง อาตมาลองละ ถ้าหลัง 46 นาทีไปแล้วหลับไปก๋อง เอาจริงๆ นะ ศรัทธาญาติโยม ความตี้สมาธิเขาจะฮับได้เนี่ย 45 นาที เฮาเล่านิทานหยังก็ได้ หื้อมันอยู่ใน 45 นาทีได้นะ เข้า 46 47 เข้าไปกะเดียวเอาแล้ว บ่กอกจกกั๋นละ บ่กอกจกกั๋นกา เคียวกั๋นกา เตื้อเฮากำลังเตสน์ เฮากำลังบรรยาย ไห้ง่าง่าเยียะใด เคียวกั๋น สมาธิเขาจะอยู่ใน 45 นาที ถ้าเฮาบอกหื้อเขา เขาจะฟังแต๊ 45 อาตมาเกยโดนอาจ๋ารย์ อาจ๋ารย์สอนพระเณร เป๋นปี้เลี้ยงพระเณรเนี่ย เกยเล่นงานอาตมาว่า เปิ้นหื้อชั่วโมง ตั๋วเก่าก็บ่เถิง ย่อมบ่เอาหื้อเต๋มชั่วโมง ก็มันเต๋มชั่วโมงได้จาใด ถ้าเต๋มชั่วโมงไปกำเดียวเคียวกั๋นละ กำเดียวบ่กอกจกกั๋นละ กำเดียวจิกั๋นใค่หัวละ มันบ่เป๋นสมาธิตึงเปิ้นกับตึงเฮา ผมจึงเอา 45 นาที อาตมาภาพก็มักจะโดนครูบาอาจ๋ารย์ มักจะโดนปี้เลี้ยงเปิ้นตำหนิว่า ยังบ่หื้อมันเต๋มคอร์ส มันเต๋มบ่ได้ มันเต๋มบ่ได้ เพราะละอ่อนมันมีความฮู้ สมาธิ เขาจะฮับฮู้นะ ภายใน 45 นาทีนี่ ขี้แตกขี้แตนสุมาเต๊อะ 45 นาที แต่อันนะ นอกนั้นเขาบ่จ๋ำหยังละ กำเดียวไห้ง่าง่าง่า ละเฮาจะไปม่วนวะ ละอ่อนไห้อยู่ตางหน้าเฮา ถามว่าไห้เยียะหยัง คนนึ่งเอาบ่ากอกเล่นหัวกั๋น โอ้ มันมีสารพัด 45 นาทีได้ ละอ่อนมันจะฟัง หลังจาก 46 นาทีไปแล้วเนี่ย เอาแล้ว ยุ่งแล้ว ยุ่งละ ยุ่งบัญชีละ ฉะนั้นเขาจะฮับได้ เอาเต้าตี้เขาฮับได้ มันเหมือนสมัยตะก่อน สมัยตะก่อนนี้ ป้อแม่เอามาโป๋งไว้กับวัด ก็คือเป๋นหน้าตี้ของเจ้าอาวาส เป๋นหน้าตี้ของรองเจ้าอาวาส เป๋นหน้าตี้ของเณรใหญ่ เปิ้นมอบไปเลยเหรอ สมัยก่อนเปิ้นมอบไปเลยว่า คนนี้เป๋นลูกศิษย์เณรนี้ คนนี้เป๋นลูกศิษย์ตุ๊นี้ เปิ้นเอาไปเป๋นลูกศิษย์ บ่าดีก็เฆี่ยน แล้วแต่พระเณร เณรตี้เป๋นปี้เลี้ยงก็อยากจะเอาลูกศิษย์มาประชันกั๋น ก็มีก๋านแข่งกั๋น เณรต๋นนั้นได้รางวัล ลูกศิษย์เณรองค์นั้นได้รางวัล เณรองค์นั้นก็อยากจะได้พ่อง ก็ส่งลูกศิษย์ตั๋วเก่าเข้าไปแถม อี้ ความจริงก็บ่หยังนักหนาละ สมัยก่อน ได้ลูกอมเม็ดนึ่ง ลูกอมเม็ดนึ่ง ขนมปังก้อนนึ่ง ก็ถือว่าเป๋นรางวัลอันชั้นยอดละ สมัยก่อนๆ ได้ลูกอม ลูกอมอมนึ่งก็ปอละ ได้ขนมปังก้อนนึ่ง เอาเป๋นรางวัลเป๋น เขาก็ปอใจ๋ละ ก่อนนั้นก็แข่งกั๋น แข่งกั๋นเฮียน แข่งกั๋น บ่หื้อเหนือกว่ากั๋น ในสมัยก่อนมันจะมีอี้ลู่ อย่างสมัยบ่าเดี่ยวนี้มันอู้ยาก เพราะว่าจะทำหยังไปก็บ่ได้ ด่าไปก็ป้อแม่บ่เปิงใจ๋ บ่ว่าเน่อเขาก็เหลิง อิดนา ใน ณ สมัยปัจจุบันเนี่ย บ่ว่าจะเป๋นนักเรียนก็ดี บ่ว่าจะเป๋นพระเณรก็ดี บางคนมาหาอาตมา เกยมีเปิ้นเอาลูกมาฝากอาตมาไว้ แล้วจะไปเฆี่ยนเน่อ จะไปด่าเน่อ จะไปตี๋เน่อ มันอย่างใดจ้างมัน โอ้ อั้นโยม ถ้าอย่างอั้นนะโยมเอาไปเต๊อะ อาตมาบ่เอา อันนี้โยมเอาไปเต๊อะ โยมเอาไปเต๊อะ โยมเอามาโป๋งกับอาตมา โยมก็บอกว่าเยียะหยังบ่ได้ แล้วอาตมาจะเอามาเยียะหยัง ใจ๊ก๋านก็บ่ได้ หยังก็บ่ได้ แล้วจะเอามาเยียะหยัง เอาไปเต๊อะ อาตมาว่าเลยอะ เอาไปเต๊อะ มาตางใดก็เอาไปตางนั้น เนาะ ว่ากั๋นไป อันนี้อู้กั๋นไปบ่ดาย ศรัทธา ใหญ่อู้เถิงสมัยก่อนกับสมัยบ่าเดี่ยวมันแตกต่างกั๋น สมัยบ่าเดี่ยว โอ้ ว่านักว่าน้อยนึ่ง เกียด อย่างอั้นอย่างอี้ สมัยก่อนนี่เปิ้นเกียดเหมือนกั๋น แต่เปิ้นก็เกียดในขอบเขต ป้อแม่ก็บ่ใจ้เป๋นใจ๋เอา ป้อแม่บ่ได้เป๋นใจ๋เอา เนาะ อันนี้ก็อู้กั๋นไป แหะ เวลาก็ไล่ก้นมา ไล่ก้นมา จะหมดช่วงแรก จะเล่านิทานตานว่าเนี่ย แหมประมาณ 10 กว่านาทีนี่ตานว่าหา ก็น่าจะตานอยู่เนาะ ถ้าบ่ตานก็ช่วงตี้สองเนาะ ถ้าบ่ตานก็ช่วงตี้สอง ถ้าตานก็จะเล่าไป วันนี้อาตมาแปะละครญาติโยมตี้จะเอามาวันนั้น เล่นวันนั้นปรากฏว่าเครื่องเล่นมันบ่เสถียร วันนั้นนะ ก็ต้องเข้าซ่อม ยังบ่พร้อมตี้จะเอามาเล่นเตื้อ วันนี้ต้องขออภัยศรัทธาญาติโยมก่อนเน่อ แปะละครกับญาติโยม แต่ว่าอาจจะเอาละครเรื่องอื่นมาเล่น ตี้บ่ใจ้ละครประกอบเพลงเนาะ เพราะว่า คือวันนั้นเครื่องเล่นมันบ่เป๋นใจ๋ มันบ่จ้วยกั๋นทำมาหากิ๋น ก็เลยต้องเอาไปซ่อม มันบ่พร้อม ก๋านงานก็ยังมีอยู่เน่อ ศรัทธาญาติโยม วันตี้ 26 27 ก็วัดเวียงหนองล่องเน่อ วัดบ้านเวียงหนองล่อง ต๋ำบลวังผาง อำเภอเวียงหนองล่อง จังหวัดละปูน นี่เปิ้นก็จะมีงานปอยหลวง หลังจากตี้เปิ้นจัดประเพณีเรียบร้อย แล้วเปิ้นจะมีปอยหลวงเน่อ เปิ้นจะมีฉลอง เปิ้นจะมีปอยหลวง 26 27 พฤษภา 26 27 พฤษภาคม 2566 อันนี้เปิ้นก็จะมีปอยหลวงวัดบ้านเวียงหนองล่อง ก็เจิญจวนคณะศรัทธาญาติโยม ไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ วัดบ้านเวียงหนองล่อง โดยก๋านเจริญปอนฝากข่าวมา ท่านอาจ๋ารย์ท่านพระครูกิระบุญญโชติ หรือว่าท่านพล กิระปุญโญ เปิ้นฝากข่าวมา โอ้ ท่านหัวหน้า ท่านอาจ๋ารย์สว่าง กันทมูล ท่านหัวหน้าสถานีวิทยุเก่าดีนาวเรดิโอ โอ้ เปิ้นก็ถ้าจัดเนี่ยเนาะ เปิ้นถ้าจะเกียมแล้วเนาะ แขกเปิ้นจะมาบ้านเนาะ อันท่านหัวหน้าเนาะ จะได้โทรมาพ่องเน่อ ท่านหัวหน้า รอบต๋อนตี้เปิดสายก็โทรเข้ามาพ่องเน่อ ท่านหัวหน้าเน่อ นี่ก็เอางานตี้มันใก้ๆ อาตมาเนี่ย อาตมาก็จะมาเล่าหื้อศรัทธาญาติโยมได้ฟัง อากาศก็ยังคงฮ้อนอยู่เนาะ ศรัทธาญาติโยม ถามว่าอากาศเย็นก็ฝนตก มันบ่ค่อยเย็นเตื้อ ฝนตกก็ยังฮ้อนระอุอยู่ ก็เนี่ยใดมันน่ะเนาะ ตึกไหนก็ตึกหั้น ฮ้อนกาย ร้อนกายอย่าร้อนใจเนาะ ร้อนกายอย่าร้อนใจ มันฮ้อนจ้างมัน มันฮ้อนเข้า ฮ้อนเข้าฝนมันก็ตก ฮ้อนเข้า ฮ้อนเข้าฝนมันก็ตก ถ้ามันบ่ตกมันก็ฮ้อน เพราะว่าอย่างใดอย่างใด ถ้ามันฮ้อนเถิงสุดๆ ฝนมันตึงลง และแถมอย่างนึ่งเถิงเดือน 8 เดือน 8 เหนือเฮานี่นะ มันก็เป๋นช่วงตี้ฝนตกแล้วลูก เปิ้นปลูกพริกปลูกหยังได้แล้วลูก สมัยก่อน ปลูกพริกกา ปลูกข้าวฟ่างกา ปลูกบ่าถั่วดินกา นี่ เปิ้นได้แล้วลูก เปิ้นปลูกหั้นปลูกนี่ เผื่อเข้าพรรษาเปิ้นก็ได้กิ๋นแล้วเนี่ย ช่วงเดือน 8 ไปเปิ้นก็ได้กิ๋นละ แต่บ่าเดี่ยวนี้มันกะบ่ได้ ฝนมันบ่เป๋นมาตรฐาน ฝนมันใค่ตกเมื่อใดมันก็ตก มันบ่เป๋นมาตรฐาน มันบ่เหมือนสมัยก่อน สมัยก่อนเนี่ยถ้าเดือน 8 มาเฮาปลูกพริกมาได้กิ๋นละ แต่เดี๋ยวนี้เฮาปลูกมากั๋วมันต๋ายแดด มันใจ้หยังอะ เนาะ ปลูกหยังมามันจะต๋ายแดด เพราะว่าฝนมันบ่ใจ้แน่นอน วันนี้ตก วันพูกบ่ตกก็ได้ เอียะ มันบ่ซ้ำๆ กั๋นขึ้นมา นี่อาตมาก็อู้ไปเปื้อรอเวลาหมดเวลา เจเจก็ย่อมมาเตื้อหั้น เจเจว่า เถิงเวลาหื้อมากำเน่อ บอกแล้วนะ คาบจะดีนะ ใจ๊หม้อนานมา เฮาเล่าขวัญว่าก็เดี๋ยวมาละ ถ้าบ่มาเฮาก็บ่พากย์แล้วเน่อ ถ้าบ่มาเฮาก็จะเดินหน้าไปติ๊กๆ กั๋นเน่อ ว่ากั๋นไปเอาม่วนบ่ได้ ศรัทธาญาติโยม ว่าไป เปิ้นเถิงว่า อะหยังก่อ คนโบราณเปิ้นว่า บ่อู้ก็บ่หนัว บ่ใค่หัวก็บ่ม่วน บ่มีข้วนก็บ่มีตี้ไว้ครัว บ่ใค่หัวก็บ่มีคนอู้ตลก เปิ้นว่า มันจะต้องเยียะเอาขนานกั๋นไป อู้กั๋นไป เล่นกั๋นไปพ่อง ก็ช่วงตี้สองก็จะมีอะหยังต่างๆ เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นแถม ช่วงแรกนี่มันก็อาจจะบ่ใค่ สมัยก่อนมีอยู่กำนึ่งลอ เมื่อประมาณสัก 20 กว่าปี๋นี่นะ มันมีกำนึ่ง มันบ่จ๊าบ ศรัทธาญาติโยมจ๋ำได้ก่อ มันบ่จ๊าบ ก็อันใดถูกใจ๋เขาจ๊าบเลยอะ ประมาณสัก 20 กว่าปี๋นี่มีกำนี้ขึ้นมาเน่อ มันบ่จ๊าบเอะ เนาะ เออ มันมีอยู่ยุคนึ่ง มันเป๋นกำอู้กำจ๋าของ มันเป๋นอะหยังจ๊าบเอะ เออ ก็มันเข้ากั๋นได้ดีนั่นนะ เออ ก็มันมีอยู่กำนึ่งลอ จ๊าบเลยอะ อ่ะ อู้กั๋นไปหื้อมันหายง่อมหายเหงากั๋นไป ศรัทธาญาติโยมอย่าคิดเอามากเนาะ เออ คิดเอามาก ศรัทธาญาติโยมนั่นแหละบ่ม่วน ปวดหัวคนเดียว เออ มันบ่ใจ้อย่างอั้นเนาะ เอามาอู้เล่นกั๋นไป แก้ง่อมแก้เหงากั๋นไป เออ หั้น เด็กชายเจเจ ใผฮู้โทรมา เออ อ่ะ ช่วงตี้สอง อ้าว ขอบคุณเน่อ แม่ศรีเพญ คนสู้ชีวิต เอาละ ศรัทธาญาติโยม เด็กชายเจเจมาละ อ่ะ ปะโธ่ โจ๊ะโละเข้ามา เด็กชายเจเจ มาครับ เออ เออ มาแล้วเนาะ อ่ะ อาตมาขอพักช่วงแรกกำเดียว ก็เดี๋ยวก้อยมาเล่านิทานสู่กั๋นฟัง จะไปฟั่งหนีไปไหนเตื้อเน่อ รอกำเดียวก้อยมาปะกั๋นใหม่ ช่วงแรกนี้เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้งอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน มาเถิงช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของรายก๋านธรรมะเปื้อชุมชน ในวันนี้ อาตมาภาพก็ได้มาอู้มาจ๋ากับศรัทธาญาติโยม ก็เปลี่ยนเวลาจากภาคก๋างคืน ก็คือ 2 ทุ่มเถิง 4 ทุ่ม ก็เปลี่ยนเวลามาเป๋น 3 โมงแลงเถิง 5 โมงแลง ภาคเมื่อคืนบ่มี เมื่อคืนบื้นก็จะเป๋นครูบาอาจ๋ารย์ต้านอื่น เปิ้นก็จะมาอู้มาจ๋าแตนอาตมาไป อาตมาก็ย่นย่อเวลามาเป๋นช่วงของบ่าย 3 โมงเถิง 5 โมง ศรัทธาญาติโยมพ่องเปิ้นก็ถาม โอ้ ยังว่าเมื่อคืนเนี่ยมาจ๋ารย์ เฮาก็ป่อนครูบาอาจ๋ารย์พ่อง เฮานี่จัดมาเป๋น 10 ปี๋แล้วเมื่อคืน ปั่นไปนัก เฮาก็จัดนักต่อนักแล้วเมื่อคืน ศรัทธาญาติโยม เฮาก็ปั่นเวลาครูบาอาจ๋ารย์พ่อง ถวายเวลาครูบาอาจ๋ารย์ เฮาก็ได้ช่วงแลง เฮาก็เอาช่วงแลงนี่เหีย ช่วงบ่ายนี่เหีย มันถ้าเฮาจัดเมื่อคืน ก็หน้าฟ้าหน้าฝน มันเป๋นอันตราย ศรัทธาญาติโยม หน้าฟ้าหน้าฝนนี่นะ มันเตื้ออย่างอาตมาจัดเมื่อคืน อาตมาก็ โอ้ หนาใจ๋ตี้จะจัด กึ๊ดยากตี้จะจัด นึ่งกึ๊ด บ่ใจ้ว่ากึ๊ดยากจะจัดหยัง กึ๊ดยากตี้จะมา บ่าเตื้อมันเป๋นฟ้าเป๋นฝน ขะลึ่งบึ้งบ้าง ถ้ามันเป๋นอย่างตะคืนนี่ อิด ถ้ามันเป๋นมาอย่างตะคืนนี่นะ อิดเลย จบเลย ตะคืนนี่ โอ้ ฟ้าขะลึ่งบึ้งบ้าง ขนาดนัก นั้นอาตมาภาพก็เลยว่า ถ้าได้เมื่อวานก็ดี มันเมื่อคืนเฮาก็ เตื้อเฮาก็มายากเหีย ฟ้ากับฝน ยิ่งก๋างพรรษาไปก็ยิ่งยากไป ก๋างพรรษาเนี่ย ส่วนมากจะเป๋นช่วงก๋างพรรษานี่กึ๊ดยากแต๊ๆ เพราะมันเป๋นฟ้าเป๋นฝน เนาะ อันนี้ก็อู้กับศรัทธาญาติโยมไป ตะกี้ก็อนุโมทนา แม่เพนคนสู้ชีวิตเน่อ เปิ้นก็ว่าขอเอานิทานเกี่ยวกับป้อกับแม่ เกี่ยวกับเรื่องลูก เรื่องป้อ เรื่องแม่ เอามาเล่าหื้อฟังพ่องลอ เอ เนาะ เฮาปัดฝุ่นเนาะ เอามาเปิด เอาแผ่นเสียงเก่ามาเปิดใหม่ดีก้า หนังดีฉายหลายรอบดีก้า เนาะ หนังดีฉายหลายรอบก็ถ้าจะดิ้ง พ่องเปิ้นก็ได้ยิน พ่องเปิ้นก็บ่ได้ยินนี่นะเนาะ อ่ะ ความจริงอาตมาก็ฮู้ๆ อยู่นะว่าเล่าไปบ่เมินนี่บ่ได้เรื่องนี้ แต่ว่าในเมื่อเปิ้นขอมา อาตมาก็เอาปิ๊กมาเล่าใหม่ได้ ก็คือเรื่องใจ๋ป้อใจ๋แม่ เรื่องใจ๋ป้อใจ๋แม่นี่ แท้ตี้จริงมันก็มีครูบาอาจ๋ารย์เปิ้นก็เอามาเล่า แล้วก็ในเพลงแหล่ของหลวงพ่อพรภิรมย์ก็มี ใจ๋ป้อใจ๋แม่ สะพ่องเปิ้นก็ว่าอยากจะฟังเป๋นเรื่องเป๋นราวเป๋นนิทานก็ได้ จะเอามาเล่าหื้อฟัง เปิ้นว่าอย่างอี้เน่อ เมินมาละ สมัยก่อนนี่ยังมีตุ๊กตะสองผัวเมีย ตุ๊กตะนี่หมายถึงคนตุ๊กนะ หมายถึงคนตุ๊กคนยาก ข้าวหวิดน้ำขาด เปิ้นฮ้องว่าเจ้าตุ๊กตะ มีคนตุ๊กสองผัวเมีย อาศัยอยู่ตูบน้อยมุงคาตี้นึ่ง แต่ปรากฏว่าสองผัวเมียเนี่ย มีลูกถึงสี่คน อันนี้ปัดฝุ่นเอามาเล่าเน่อ ศรัทธาญาติโยมเน่อ มีลูกถึงสี่คนก่อน เป๋นลูกป้อจายหมด อันเนี้ยก็หา มีลูกคนเดียว เป๋นป้อจายตึงสอง สองผัวเมียเนี่ยมีลูกป้อจายสี่คน โอ้ ป้อแม่ก็อยากจะหื้อลูกตึงสี่คนเนี่ยได้ฮ่ำเฮียน ก็เลยอดออม ไปฮับจ้างฮับบ่าย ไปฮับจ้างเกี่ยวต๋อเฟือง เกี่ยวหญ้า เผี้ยวคันนา ปั้นคันนา เอาทั้งนั้น ขอเพียงได้เงิน อดออม ประหยัดจ๋นบ่ได้กิ๋นหยังอะ เปื้อว่าเอาส่งลูกตึงสี่คนเนี่ยได้เฮียน นะ ศรัทธาญาติโยม เนี่ยเน่อ ความมุมานะของป้อของแม่นี่นะ ป้อแม่นี่มุมานะจะหื้อลูกเฮียนติ๊กๆ อะ แต่มันก็ตรงกั๋นข้าม ลูกบางคนก็ใค่เฮียน ลูกบางคนบ่ใค่เฮียน ตุ้มแล้วก็ลุ่ยลง ตุ้มแล้วก็ลุ่ยลง มันก็อิดนะ ศรัทธาญาติโยม อันนี้สองผัวเมียเนี่ยก็ส่งลูกหื้อได้เฮียนสี่คน เออ สี่คนหื้อได้จบก๋านศึกษาตึงหมดตึงมวล เมื่อจบก๋านศึกษา ได้ฮับปริญญาก่อลอ สองผัวเมีย ลูกสี่คนนี่ได้ฮับปริญญา ตึงหมดตึงมวลนะ ฮับปริญญาตรี โอ้ แสดงว่าหัวเขาดีเนาะ หัวเขาเก่ง ก็พอได้จบปริญญาตรี ได้ฮับปริญญาแล้ว ปรากฏว่าบุญเขาจ้วยนะ บุญเขาจ้วย บุญเก่าจ้วย ได้เป๋นลูกเขยเศรษฐี เพราะว่าเศรษฐีนี่ได้ลูกเต้าใด เศรษฐีนี่ได้ลูก เศรษฐีก็มีลูกสาวสี่คน จับปอดี จับปอดี ได้กู้ จับกู้กั๋นปอดี ก็เลยได้เป๋นลูกเขยเศรษฐีสี่คน เขาตังหลายก็เลยมีความสุข ลืมป้อลืมแม่ละ มีความสุข ได้อยู่บนก๋องเงินก๋องทอง กิ๋นกำขว้างกำ กิ๋นโบ๊ะขว้างบะ กิ๋นเกิ่งขว้างเกิ่ง อันใดบ่ลำก็บ่กิ๋น เราบอกว่าผักบ่ต้องถาม กิ๋นกู้คาบก็ลาบกู้กำ อี้เต๊อะเนาะ เออ ได้เป๋นลูกเขยเศรษฐีลอ กิ๋นกู้คาบ ลาบกู้กำ ได้กิ๋นดี ได้อยู่ดี ลืมป้อลืมแม่ ส่วนป้อแม่แล้วก็ อะหยังบ่มีแล้วนี่ ส่งลูกเฮียนแล้ว ลูกก็บ่เกยมาส่งข่าวหื้อป้อแม่ว่า โอ้ ลูกได้อยู่อย่างใดเป๋นอย่างใด บ่ส่งข่าว ป้อแม่ก็ขายตี้ขายหน เปื้อส่งลูกเฮียนจบละ ลูกก็ลืม ส่วนป้อแม่ก็เอาเข้าๆ ก็จะไปฮับจ้างฮับบายตี้ไหนก็ไปบ่ได้ละ เพราะว่าเฒ่าละ อายุนักเปิ้นบ่จ้าง กั๋วไปเป๋นลมก๋างแดด มันใจ้หยังอะ เออ แดดมันฮ้อนลอ ไปเป๋นลมก๋างแดดนี่ยุ่งแน่ คนเฒ่าเฮานี่ลองเป๋นลมกำก็ไปเลยอะนี่ แวบเดียวเต้านั้นน่ะ เออ ทีนี้เปิ้นบ่จ้างแล้วเนี่ย อย่างใด ก็เลยไปขอทานน่ะ สองผัวเมียนี่นะ ขอทาน เออ เออ สมัยก่อนเฮาเกยหันเนาะ เปิ้นไปขอข้าวนี่นะ ปี้น้องตางดอยมาขอข้าว เออ ขอข้าวหน่อยเต๊อะ เอี้ย สมัยก่อนไหว้ตวยมันต่างหาก ไอ้เฮาเป๋นละอ่อนก็กั๋วเนาะ คนเฒ่าจ้างจุ ผีบ้าต๋าวอดระวังเน่อ มันเอาใส่ถุงนะ มันหักคอใส่ถุงนะ เฮาก็กั๋วนะ เป๋นละอ่อน ตี้แต๊น่ะ ปี้น้องตางดอยเปิ้นมาขอข้าว เปิ้นมาขอข้าว เฮาก็กั๋ว ศรัทธาญาติโยม เฮาก็กั๋ว แล้วเปิ้นมาขอข้าว โอ้ เยียะใด เปิ้นก็ว่า ลุงบ่เยียะหยัง ขอข้าวหน้อย ก็เอาข้าวเข้าใส่หื้อเปิ้นเกิ่ง กาหยังกา ใส่ เอาข้าวหื้อเปิ้นกาหยังกาเนี่ย อันนี้ก็เหมือนกั๋น สองผัวเมียนี่เหมือนกั๋น ขอทานไปวันๆ นอนต๋ามใต้ถุนบ้าน นอนต๋ามปื๊นกะล่างบ้าน นอนไปอะ ปื๊นสะพาน ปื๊นกะล่างบ้าน นอนไป ปอสุขอาศัยนอน แจ้งมาก็ไปขอทาน เออ บางทีก็โดนไล่ ต้านตี้เกยขอทานเนี่ย อาจจะฮู้อยู่ว่า บางทีก็โดนเปิ้นไล่หัว บางทีก็โดนเปิ้นค้อนไล่หัวกา บางทีก็โดนก้อนดินกี่กา ก้อนหินกา ไล่ไป เออ ก็น่าเอ็นดูเปิ้นเหมือนกั๋นนะ ย้อนเปิ้นบ่มี เปิ้นก็เถิงได้ขอ อันนี้ก็เหมือนกั๋น สองผัวเมียนี่ก็ไป อย่างตี้อาตมาว่านะ ขอทานไป จ๋นไปเถิงตี้บ้านลูกไว้ วันนั้นมันเป๋นเวลาค่ำละ มืดละ เฮาจะกลับประมาณเต้าใด 2 ทุ่มบ่ เฮากลับประมาณสัก 2 ทุ่ม ประมาณนั้นนะ โอ้ ป้อแม่ก็เข้าไปบ้านลูกไว้ เข้าไปบ้านเศรษฐีนั่นนะ หมาเห่าลูก หมาเห่าโว่งโว่งโว่งเนาะ เศรษฐีก็ ลูกเขยเศรษฐีตึงสี่คนเนี่ย ซึ่งเป๋นลูกของคนขอทานนี่นะ ก็หันหน้า ปากั๋นออกมาผ่อ ปากั๋นออกมาผ่อก็ โห อี่ป้ออี่แม่เฮาลูกนี่ ขอทาน โห ถ้าเมียเฮาฮู้อย่างใด เมียเฮาฮู้เฮาก็อายหื้อเปิ้นก่ะ เฮาเป๋นเถิงลูกเขยเศรษฐี ป้อแม่ขอทาน ฮู้เถิงไหนอายเถิงหั้น ฮู้เถิงไหนอายเถิงหั้น บ่ได้ก๋าน เฮาจะต้องทำเป๋นบ่ฮู้จัก อี่ลูก แน่ ศรัทธาญาติโยม ทีนี้ก็ป้อแม่จ๋ำได้อะ ป้อแม่นี่เป๋นอย่างใดอย่างใด ลูกจะลืมอย่างใดก็ต๋าม แต่ป้อแม่เนี่ยมันตึงบ่ลืมลูก ป้อแม่ก็เลยฮู้ โอ้ ลูกอี่แม่มาอยู่นี่กา ได้มาเป๋นลูกเขยเศรษฐีนี่กา ใคร แต่งเป๋นไทยอะเหรอ ใครเป๋นลูกแก เนี่ยเหรอ แกเป๋นลูกเต้าเหล่าใคร โห ลูกแม่นะ ป้อนะ อันเนี้ย ลูกจ๋ำบ่ได้กา จำไม่ได้ ฉันเป๋นลูกเศรษฐี ฉันไม่ได้เป๋นลูกยาจก ไม่ได้เป๋นลูกขอทาน อี่ลอ เนี่ย ศรัทธาญาติโยม เนี่ย คนเฮาได้แล้ว สุมาเน่อ คนโบราณเปิ้นว่า งัวลืมตี๋น งัวลืมตี๋น สุมาเต๊อะ บ่ว่ามันก็บ่ได้ บ่ว่ามันก็อดบ่ได้ ว่าไปเน่อก็มันออกอากาศ ก็อู้มอกปองามปอละ ทีนี้ป้อแม่ก็ ป้อนะแม่นะ ลูกเหย ลูกได้มาอยู่ดีเนี่ย ป้อแม่ก็บ่ใจ้จะมาเอาหยัง คืนนี้จะมาขอพักนี่สักคืน มาพักที่นี่ทำไม พักไม่ได้ ไม่ใช่บ้านแก และฉันทั้งสี่คนนี่ก็ไม่ใช่ลูกแก นี่ลอ น่าเอาหัวสักกำแต่ เปิงมืดไข่มุกว่านะ น่าจะบ้องหูสักที มืดไข่มุกมันว่าเนาะ น่าจะบ้องหูสักทีนะ อย่างอี้นะ เนาะ อดบ่ได้หอ เนี่ย เฮาเล่าก็ใจ๋ขึ้น บ่เล่าเน่อก็ เปิ้นก็ใค่ฮู้ เล่าเน่อก็ใจ๋ขึ้น ทีนี้ก็ ป้อแม่ก็ โอ้ ยอมไหว้ลูกนะ ศรัทธาญาติโยม ยอมไหว้ลูก ขอป้อแม่นอนนี่สักคืนเต๊อะ วันพูกป้อแม่ก็จะไปละ ไม่ได้ ที่นี่ไม่ใช่ที่สำหรับขอทานนะ เราเป็นลูกเศรษฐี อย่ามาพูดคำว่าพ่อแม่กับเรานะ นี่เนาะ ไปเสียไป เนี่ย ไปให้พ้น ไปเดี๋ยวนี้ ไม่ไปจะเรียกตำรวจจับ อ่ะละละละ มึงได้ดีกับใผ หือ บ่เล่าบ่ เล่าไปก็โขดแต๊ ทีนี้ก็ปากั๋นไล่แหละ ลูกสี่คนนี่นะ ปากั๋นไล่ ไป ไปให้พ้น คนขอทานอย่ามาเหยียบที่นี่ เนี่ย ว่าบ่ปอจุ๊ยหมานะ ศรัทธาญาติโยม ป่อยหมา หมาไล่นี่เนาะ ใผจะอยู่ได้ ป้อแม่ก็ล่น ล่นเถ้าล่นเถิบ เขาก็ยังบ่วายเตื้อนะ ไป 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 ไปให้พ้น ตืบตี๋น สุมาเต๊อะ กระทืบเท้านะเนาะ บ้านเฮาว่าตืบตี๋น ตืบตืบโยนโยน ขณะตี้ตืบตืบโยนโยนอยู่เนี่ย ปรากฏว่าลูกสี่คนเนี่ยไปพลาดจะใดบ่ฮู้ ตกคันได น่ะ ตกคันได ต๋ายตึงสี่คน มง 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 น่ะ ว่าก่ะหมอ มง มง เฮ้ย อะเฮ้ย วะ ใจ๋ขึ้นฮอ ตกคันไดต๋ายเหมือนกับปาฏิหาริย์ ศรัทธาญาติโยม หือ อะหือ โอ้ ส่วนว่าป้อแม่หันลูกตกคันไดอย่างอั้น ก็โล่นปิ๊กคืนมา ปิ๊กคืนมาก็กอดศพลูกไห้ เออ บ่าอ้ายเหย ไปกำหยังสูเขาหยังอั้นล้ำเหลือ สูเขาต๋ายตึงหมด บ่เหลือไว้หื้อป้อแม่สักคน เอ้ย ลูกเหย ลูกจะชั่วอย่าได้ ป้อแม่ก็บ่โขดเน่อ แต่ถ้าอู้เถิงใจ๋ป้อใจ๋แม่ใจ๋บิดรมารดา ตัดลูกบ่ลงเน่อลูกเน่อ วะ ลูกสะใภ้หันอย่างอั้นก็เลยถามขอทานนั้นว่า ใผเป๋นลูกของป้อของแม่ ก็คือบ่าอ้ายตึงสี่คนเนี่ย เล่าหื้อฟัง โห ก็อ้ายยังบ่อู้หื้อเจ้าเขาฟัง เจ้าเขาบ่ฮู้ลู่ เจ้าขอโต้ษป้อขอโต้ษแม่ตวยเน่อ ก็เลยนำ ผลสุดท้ายก็นำเอาสองผัวเมียเนี่ยมาเลี้ยง เป๋นป้อเป๋นแม่ อยู่ตวยกั๋นหั้นจ๋นเถิงสองเฒ่านั้นได้ต๋ายไป เนาะ เออ เนี่ย ลูกแต๊ๆ ยังสู้ลูกสะใภ้บ่ได้นะ ศรัทธาญาติโยมเนาะ เออ เนี่ย เฮาว่าละ ลูกสะใภ้นี่ถือว่าดีอยู่ แต่ลูกแต๊ๆ นี่บ่เอาไหนเลยเนาะ มันน่าจะบ้องหูสักทีอย่างเฮาว่าเกี้ย เถียงเหลือเพี้ยนะ เถียงเหลือเพี้ย มืดไข่มุกว่าอั้นเหรอ อันเนี้ย เปิ้นว่าฮ้ายก่อนก็ดีลูน ศรัทธาญาติโยมเนาะ มันก็แป๋ว่าฮ้ายก่อนก็ดีลูนนะ คนเฮานี่ บ่ได้เปิ้งลูกก็ได้เปิ้งลูกสะใภ้ ลูกไปก็เอาไปเลี้ยงจ๋นเถิงกุ้มอายุขัย เออ นี่แก โจคใผก็บุญมัน กรรมใผก็เวรมันเนาะ ศรัทธาญาติโยม ในขณะนี้ศรัทธาญาติโยมก็ก่ำลังฮับฟังรายก๋านธรรมะเปื้อชุมชน ช่วงของสาระธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ก็อาตมาภาพก็เอามาเล่าหื้อกับศรัทธาญาติโยมฟัง เป๋นเกร็ดเล็กเกร็ดน้อย ตะคืนนี้ตี้ไหนฝนตกพ่อง จะใดก็เดี๋ยวแจ้งมาเน่อ ก็เดี๋ยวอาตมาจะเปิดสายหื้อนะ เอ็นดูศรัทธาตี้เปิ้นจะเอาน้ำมนต์ แต่คืนนี้บ่มีน้ำมนต์เน่อ โอ้ เอ็นดูศรัทธาญาติโยมเน่อ เอาไว้หื้อวันไหนตี้อาตมาว่าง หรือว่าเปิ้นอนุมัติหื้ออาตมามาสักคืนนึ่ง อาตมาก็จะเอาน้ำมนต์หื้อศรัทธาญาติโยม คืนนี้ก็ฟังครูบาอาจ๋ารย์รูปอื่นไปก่อนเนาะ เปิ้นแต่ว่ายาผงแดงจั้งมีหลายก๋า ฟังไปหลายๆ แก๋งบ่ได้จิมเตื้อว่าเผ็ดละ แก๋งย่ำได้จิมเตื้อเผ็ด เฮ้ย เฮ้ย เนี่ย ย่ำสามสี่ว่าเผ็ด ฟังไปก่อน ดีบ่ดีเปิ้นอาจจะดีกว่าอาตมา เออ หื้อฟังเปิ้นไปก่อน จะไปฟั่งด่วนตัดสินใจ๋อะหยังเตื้อ เนาะ อาตมาได้จัดเมื่อวานก็ดีละ มันบ่ยุ่งอะหยังดี ศรัทธาญาติโยม มันโล่งใจ๋ดี เออ ปิ๊กไป เฮาก็ เถิงแม้เป๋นฟ้าเป๋นฝน เฮาก็บ่เดือดร้อนละ เอาละบ่ อู้ไปก็ง่อมแต๊ อาตมาจะลองวางสายผ่อเน่อ เออ เดี๋ยวอาตมาจะลองวางสายผ่อนะ เออ อันโทรศัพท์นี่ก็หน้าเฒ่าอย่างเจ้ามัน หน้าผ่ออย่างเจ้ามันนะ บ่งามบ่ดีผ่ออย่างเจ้ามันนะ มาละ มาละ ศรัทธาญาติโยมโทรเข้ามาได้เลย 089 214 0135 089 214 0135 เอ๊ะ จะมีใผฟังก่อหา วันนี้หยังดักปิ้ง ฮะ เออ เป๋นอีหยังดิกซิลี ลาวก็มีเนี่ย เออ ยองก็มีเนี่ย ศรัทธาญาติโยมว่า อ้าว เจริญปอน สายแรก ครับ ไหว้สาบารมีธรรมครับ โอ้ น้องเบี้ยวเนาะ ครับผม มาละ น้องเบี้ยวรูปหล่อ อ๋อ มาแล้ว วันนั้นไปวัดไซมูลมาครับ ก็บ่ได้ไปสักกำ ได้ไปหลีเหีย วันนั้นว่าจะไป ฮับปากน้องเบี้ยวจะดีแหละ วันนั้นผมก็ไปอยู่ครับ ไปเป๋นโฆษก เออ กลับมาจะบอกได้ โอ้โห อาจ๋ารย์พระครูเหมาเลยไป น้อง ฮ้องเพลงตวยก็ได้เด้อ เนี่ย ละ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  โอ้ ครับ เสียดายแต๊ บ่ได้ไปกองมาลัยหื้อสักกำแต๊ เอ้ย ของพี่น้องจาวบ้านก็ต้อนรับดีเหมือนวัดสันเหมืองเนี่ยครับ เออ เอาข้าวเอาป๋ามาสู่กั๋นเนี่ยครับ เออ เนาะ จะได้ก็ขอหื้อเป๋นก๋ำลังใจ๋ตุ๊ปี้เดินทางไปกลับปลอดภัยครับ อ้าว ขอบคุณน้องเบี้ยวเน่อ อนุโมทนา บารมีธรรมครับ อนุโมทนาน้องเบี้ยว แน่ น้องเบี้ยวมาละ น้องเบี้ยวนี่ก็สู้ชีวิตเหมือนกั๋นนะ เปิ้นเป๋นพิการตางสายต๋า เจริญปอน อุ้ย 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 ไหว้สาเจ้า ลูกเณร แม่ฟังอยู่เน่อ อีแม่ แม่หยัง แม่น้อย บ้านไร่นาน้อย เจ้า ลำปางเน่อ อ๋อ แม่น้อย แม่น้อยอุตุดีเนาะ เจ้า เออ โอ้ ฝนตกก่อลูกเณร ปะโถ่ ตะคืนนี่ขนาดเน่อ เหมือนกั๋นน่ะ ลำปาง ตกขนาดเลย อันตกนี่ยังแควนกับฟ้าขะแหลมนี่กะ เนาะ มันก่ำขะแหลมเมินก่อนะ โอ้ ลมก่ำบ่มี มันบ่เมินน่ะแม่ มันน่ากลัวแน่ เจ้า มันบ่เมิน มันน่ากลัวแน่ เจ้า เฮาก็กั๋วมันนะเนาะ ลูกเณรเนาะ กั๋วมัน มันฮ้อนๆ หลายวันลำไปเนาะ มันฮ้อน มันฮ้อนแม่เหย โอ้ นอนกิ๋นใน อยู่ในป้อมในพัดลมก็ปะอุ้มอยู่อะ แม่ วันนี้สว่างเลย วันนี้บ่มีมืดตังใดเลยเจ้า สว่างเนาะ เจ้า เจ้า ถ้า สาธุเน่อ ลูกเณรเน่อ เออ ให้เป๋นก๋ำลังใจ๋ ยินดีอีแม่เน่อ เออ เมื่อคืนมันมีน้ำมนต์น่ะ เออ บ่มีแม่ เป๋นของครูบาอาจ๋ารย์ เจ้า ถ้าฟังของเปิ้นก่อนเนาะ อ๋อ ครับ เจ้า ครับ เจ้า แม่น้อย เจ้า สาธุ อุตุดี เจ้า แม่น้อยบ้านไร่นาน้อย เออ อีแม่วางสายหื้อจิ่ม เจ้า สุมาเต๊อะ แม่กดวางหื้อจิ่ม เจ้า เจ้า เออ แม่น้อย เออ เออ อีกอะ เจริญปอน กราบไหว้สาลูกเณร แม่ศรีกูล ตานธุระ บ้านหนองล่อง เห็นอยู่แม่ ตำบลบ้านเป้า อำเภอเมียง ลำปางแหน อุ้ย ลำปางแหน เจ้า ฝนตกแน่ๆ ปุ้น ปัดโถโถ ขนาดนะ จ๊ะ อันตกก็บ่ตกบ่ดายนะ เตวดาจิบ่โทบอะ จ๊ะ เออ ก็เดี๋ยวก็แล่ม เตวดาเนาะ เออ ก็เดี๋ยวก็แล่มๆๆ บึกก็ตังซ้ายขะแล่ม บึกก็ตังขวาขะแล่ม ปอสะดุ้งอะ แม่ ก๋ำลังใจ๋ลูกเณรเน่อ ขอบคุณเน่อ แม่ศรีกูล ตานธุระ จ๊ะ แม่ศรีกูลนี่ จ๊ะ โอ้ ทุกรายก๋านแต๊ๆ บ่ว่าเมื่อวานเมื่อคืนเนาะ แม่ศรีกูลเนาะ เจ้า เออ ก๋ำลังใจ๋เน่อ เอ้า ยินดีอี่แม่ศรีกูลนักๆ เน่อ เจ้า สาธุ แม่ศรีกูล สาธุเจ้า ตานธุระ เออ แม่แก้วอวดหล่างจะฟังก่อฮะ แม่แก้วอวดหล่าง เปิ้นถ้าบ่ได้ฟังก้า เจริญปอน เจ้า กราบไหว้สาเจ้าลูกเณร อ๋อ แม่อ้อยกา เออ โยมแม่นวลป่าแดดนะเจ้า อ๋อ แม่นวล แม่นวล แม่นวลป่าแดด เจ้า เออ ฟังอยู่เน่อ รายก๋านธรรมะคลายเครียดหายแสบอะ แม่นวลน่ะ พอดีช่วงนี้แม่นวลเปิ้นหมอหื้อหลับเจ้า เปิ้นบ่หื้อหลับเด้อ เออ เว้ย ก็เตี้ย ก็เตี้ยก็ยังฟังอยู่เจ้า ฟังอยู่เนาะ มันฟังเจ้า ฟังอยู่ ฟังเป๋นเตื้ออยู่ เออ เดี๋ยวสักวันจะเอิ้นหาเน่อ เอิ้นหาพ่องกา เอิ้นหาพ่องกา ตายเพลงพ่อง เจ้า ตึ๊ดตึงหาธรรมะคลายเครียดกู้คนเลยเน่อ ครับ แม่ ฝากตึ๊ดตึงไปหาน้องไหมตวยเน่อ เออ น่ะ เปิ้นฟังอยู่แม่ เจ้า เจ้า อัน 104 ชัดเจนดีนะเจ้า วันนี้นะ เอา ยินดีอี่แม่เน่อ เจ้า สาธุเจ้า แม่นวลป่าแดด เออ นี่ ป่าแดดเจียงใหม่ อ้าว มาเลย มาเลย เจริญปอน เจ้า นี่แม่แก้ว สิงห์แก้วกับลูกเด้อ ฟังอยู่เด้อ แม่แก้ว สิงห์แก้ว มาแล้ว เจ้า โอ้ ลืมกั๋นละกา บ่ลืม เออ บ่ลืม บ่ลืม เออ นึกว่าลูกเน้นลืมแม่ละ ไปลืมได้จะใด ไปลืมได้จะใด เจ้า เอาท่าดีเด้อ วันนี้ฟังธรรมะเด้อ ตี้ว่าลูกกับแม่ โอ้ ดีดูป้อแม่แหเนาะ น่ากะ อันนี้บาปแป้บุญเนาะ น่ะ เลี้ยงบ่ใหญ่ กองเขาหื้อใหญ่ ใหญ่มาก็สูงเกิ่งเดิ่ง เออ มันโหดล้ำ เออ เนี่ย ต๋อนสุดท้ายก็ตั๋วเองก็มาต๋ายอะ เนาะ มาฮับเป๋นป้อเป๋นแม่ นั่นน่ะกะ อันเนี้ย บาปป้อบาปแม่ ครับ สม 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 หัวใจ๋เจ้าแล้ว เปิ้งเนาะ นะ กรรมใผก็กรรมมันเต๊อะแม่เหย เออ กรรมใผกรรมมันเนาะ บุญใผบุญมัน บุญใผบุญมันบ่ แม่เกี้ยว แม่เกี้ยว เอา ยินดีอี่แม่เน่อ อ้าว แม่เป๋นก๋ำลังใจ๋เน่อลูกเน่อ ยินดีเน่อ ครับ แม่เกี้ยว โอ้ ลำปางมา ลำปางมาสามละ ลำปางมาสามแล้ว แม่วางสายหื้อจิม แม่แก้ววางสายหื้อจิม กดวางหื้อจิม แม่แก้ว แม่แก้ว 100% วางสายหื้อจิม เออ เออ หลุ หลุครับ หลุ หลุอย่างเดียวครับ ห้ามมาอย่างอี้ อ้าว อ้าว เมีย ตี้สายตะกี้สายซ้อนเข้ามา หลุหมด เจริญปอน เจ้า สาเจ้า ต้านอาจ๋ารย์ยังรักฟังอยู่เนี่ยเจ้า แม่พันธุ์ป่าบง เจ้า ฟังอยู่เจ้า เป๋นก๋ำลังใจ๋เน่อ ชัดเจนดี ฟังพระบาทอุดมเจ้า เป๋นจาใดพ่อง แม่พันธุ์ ฝนตกก่อตะวา ตกหนักขนาดเจ้า หนักขนาด ลมแฮงตวย ลมแฮงตวย เออ บ้านปุ้น อันตี้ว่าตกก่อเจ้า ตกกะ ตกกะ ตะคืนนี้ตกอย่างหนักเน่อ เจ้า แม่นบ้านตางฝั่งนี่ก็ตกอย่างหนักแต๊นะเจ้า โอ้ อย่างหนัก ลมแฮง ฟ้าฮ้องฟ้าแมบ น่ากลัว แม่นเจ้า กั๋ว น่ากลัว เจ้า ฟังอยู่เน่อเจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า แม่พันธุ์ อาจ๋ารย์เจ้า แม่พันธุ์ แม่พันธุ์ป่าบง เจ้า สาธุนะเจ้า เวียงฝาง แม่พรมาละ แม่พลอยมีน้อย แม่พลอย แม่พลอยสุริยะ เจริญปอน เจ้า ไหว้สาเจ้า พระอาจ๋ารย์ อันแม่ปราณี แม่ปราณีกะ มม เจ้า ฟังอยู่เจ้า ลำปางเจ้า อ๋อ ฟังอยู่เนาะ เจ้า ฟังประจ๋ำ เจ้า แม่น ถ้าฝนตกฟ้าฮ้องนี่ก็นึกอันเป๋นบุญของอันพระอาจ๋ารย์เนาะ ตี้เปิ้นได้บอก ตี้ว่าผังเกลือเดือน 6 เนาะ อ๋อ ผังเกลือเดือน 6 เนาะ นึกถึงพระอาจ๋ารย์เนาะ เออ เออ เจ้า น้ำบึ้นมีน้ำมนต์เนาะพระอาจ๋ารย์เนาะ เออ บ่มีเตื้อ บึ้นครูบาอาจ๋ารย์รูปอื่นเปิ้นจะมาเนาะ เจ้า เจ้า บ่เป๋นหยังเลย ฟังได้กุศลนะเจ้า ครับ อี่แม่หยังก่อแม่ แม่พิสมัยเจ้า โป่งยางคก อ๋อ แม่พิสมัยเหมือนกั๋น โป่งยางคก เจ้า เออ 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 โอ้ ไหว้สาเจ้า พระอาจ๋ารย์ มันดังตุ๊บตับตุ๊บตับอย่างนี้เนาะ เออ สัญญาณบ่ค่อยดีเลยเจ้า เออ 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 ยินดีเน่อ อ้าว ยินดีเน่อ โอ้ วันนี้ลำปางครองแชมป์เน่อ ศรัทธาญาติโยม แม่พิสมัยวางสายหื้อจิม เออ วางสายหื้อจิมกะ เจริญปอน นมัสก๋านเจ้า แม่หยัง โทรจากไหน แม่ดาวเรืองเจ้า แม่โทรจากสันทรายเจ้า สันทราย เจียงใหม่เนาะ เจ้า เจ้า เจียงใหม่เจ้า เออ ฟังตลอดแต่บ่กล้าโทรไปหาเจ้า แต่วันนี้ใค่อันเป๋นก๋ำลังใจ๋หื้อเถิงโทรหาเจ้า เออ จุ่งว่าอั้น เออ อี่แม่หื้อก๋ำลังใจ๋นะเนาะ เจ้า เออ อ้าว ยินดีอี่แม่เน่อ เจ้า แม่ดาวเรือง สาธุเจ้า แม่ดาวเรือง แม่ดาวเรืองดอก เออ อี่แม่กดวางหื้อกะ เออ กดวางหื้อกำ เจริญปอน เจริญปอน ภาคอีสานเจ้า จากตี้ไหนแม่ อี่แม่วาง อี่แม่ปิดวิทยุก่อนกะ เออ บ่อั้นมันสื่อสารกั๋นบ่ได้ เออ แม่สุ แม่ได้ยินดีคะ เจ้า เจ้า ได้ยินแล้วเจ้า ไหว้สาเจ้า เออ แม่โทรจากไหน แม่อยู่เกาะคาเจ้า เกาะคา ลำปาง ลำปาง แม่หยัง ฮะ แม่หยัง แม่ทองสาย ฟังเจ้าท่านเทศน์นี่ม่วนนี่เนาะ เออ แม่ทอง สะใจ๋ มันสะใจ๋ไม่น้อย วันนี้แบบ คนมีประมาณคนทุกข์เนาะ น่า แม่กับลูกเนาะ น่ากั๋นนะ เออ อ๋อ ผ่านมาแต่งานเลยเนาะ เออ น่ากั๋น ขายได้ เออ เออ อี่แม่ทองสายเนาะ เป๋นก๋ำลังใจ๋เนาะ เจ้า เป๋นเกาะคา เอา ยินดีแม่เน่อ ฮะ บ้านแม่ปุ๋ยหลวง เออ ยินดีแม่เน่อ เจ้า อ้าว โทรมาได้เลย ศรัทธาญาติโยม 0892140135 เจริญปอน เจริญปอน ติดแล้ว เจ้า เออ แม่โทร จากนี้ละ เออ นี่แม่สมศรี นันทราม ผู้ฝาก โอ้ แม่สมศรี เออ เบอร์ละท่านอาจ๋ารย์ ได้ลืมเนาะ ได้โทรมา เออ บ่ลืม บ่ลืม วันนั้นตี้ 9 ผมได้ไปนำหัวครูบาอาจ๋ารย์ วันนั้นโยมแม่อยู่พวกสารภีว่ะ เออ หลาน เออ โยมก็บ่เกยหันสักเตื้อเนาะ วัดเวฬุวัน อ๋อ แม่ไปหลายตี้เนาะ เออ จะไปตางใดเดี๋ยวบอก เออ อ้าว บ่ว่ากั๋นนะเนาะ เอา ยินดีแม่เน่อ เจ้า เอา สุมาเต๊อะ อ่ะ โหย แม่ แม่บ่ปิดวิทยุ มันดังวี่วี่ว่อว่อ อาตมาภาพขอสุมาเต๊อะ อี่แม่ แม่สมศรีเน่อ นันทาราม อำเภอฝาง ศรัทธาของหลวงปู่หม่อนใหม่ หลวงปู่ใหม่ เออ ไปหาเปิ้น จะไปนมัสก๋านเปิ้นก็บ่ปะเปิ้นสักกำ หลวงปู่ใหม่เนาะ อาตมาไปละ แล้ววันมะรืนนี้ตี้วัดพระบาทอุดม เปิ้นมา อาตมาก็เข้าหาเปิ้นบ่ถองหาเมาะ 0892140135 อ้าว มีก็ มีโทรเข้ามาเลย เจริญปอน เจริญปอน จากตี้ไหน เจ้า แม่จันนวลเจ้า แม่จันนวล เออ แม่จันนวล กันทมูล จ้ะ ลืมไปเตื้อไปเตื้อแม่ เอ๊ะ ลืมกั๋นไปเตื้อไปเตื้อ บ่ใจ้ว่าลืม แม่เหย มันนักล้ำ เจ้า ยาวเยียด ยาวเหยียด เออ มันยาวเยียด ยาวเหยียด ไม่ถึงมาแล้วเจ้า ครับ อ๋อ เดินทางปลอดภัยนะเณรเน่อ ครับ ยินดีแม่จันนวล เจ้า แม่จันนวล ไหว้สาเจ้า กันทมูล เนี่ย บ้านเวียงหนองล่อง เปิ้นจะมีปอยหลวง เออ เจ้า ขนมปิ๊บไว้นักๆ เน่อ เจ้า ขนม ไปแอ่วเน่อ เออ หน้ากา ถ้าบ่ติดหยังจะไปแอ่วเน่อแม่เน่อ เจ้า ขนมปิ๊บไว้เน่อ ไหว้สาเจ้า ครับ เจ้า แม่จันนวล โอ้ เปิ้นยังมีปอยหลวงหำละ เออ อี่แม่วางสายหื้อกำ แม่จันนวลวางสายหื้อ เออ กดวางหื้อกำ กดวางหื้อกำ สุมาเต๊อะ เออ อี้กะ อี่แม่เหย เจริญปอน ไหว้สาเจ้า แม่เณร แม่เณรเด้อ แม่เพน เจ้า เอา เรียบร้อยละ บ้านน้ำแอมมาสวรรค์ หั้น เจ้า โอ้ ชัดเจนทุกดวงใจ๋เด้อ ครับ ปลอดภัยเด้อ บ่อยู่บ่ยังแต๊ เออ เจ้า เจ้าเรียนด้วยกั๋นนะ คือมันนึ่งบ่จัดละนี่นะเนาะ ครับ เจ้า เป๋นก๋ำลังใจ๋เจเจเด้อ ก๋ำลังใจ๋เจเจเนาะ เออ มีเนี่ยกะ นิทานม่วนแต๊ แต่ป้อแต่แม่แต๊ น่ากะ เจ้า อย่าทำบ่ดีป้อแม่แต๊ ได้ก็ดีแฮะ น่ากะ น่ากะ ลูกปายลูกญิงก็ดีแต๊ น่ะ เออ เอาหื้อก๋ำลังใจ๋เน้อ เจ้า เอา ยินดีเน้อ แม่เพ็ญคนสู้ชีวิตมาละ เจริญปอน กราบไหว้สาเจ้าลุงเณร จากตังใด จากแม่ย้อย อำเภอสันทรายเจ้า แม่ย้อย ฟังอยู่เจ้า แม่สมภัทรเจ้า แม่สมภัทรเนาะ แม่ย้อย เจ้า เออ เป๋นก๋ำลังใจ๋หื้อพระอาจ๋ารย์ลุงเณรนะเจ้า เอา ยินดีนักๆ เน้อ แม่สมภัทร แม่ย้อย เจ้า สันทราย เจ้า มาละ เจ้า ครับ แม่สมภัทร แล้วก็แม่สุพิษเน้อ แม่สุพิษนี่เปิ้นฟังรายก๋าน เปิ้นโทรเข้ารายก๋านเมื่อคืนเนาะ เจริญปอน ไหว้สาเจ้า โอ้ จากตังใดแม่ อัน บุญป่าช้างบ้านเฮาเจ้าตาเขียวเจ้า โอ้ บ้านเฮาเจ้าตาเขียวกะ เจ้า เออ แม่หยัง แม่กั๋น เออ แม่บัวกั๋นเจ้า เออ แม่บัวกั๋น เปิ้น แม่บัวพัดอี้เนาะ เออ เออ เปิ้นเกณฑ์โมนแต๊หั้น ฮะ โมนเหรอ โมนเหรอ เจ้า เออ โมน เออ ฮะ ลูกยังบ่ลืมแม่ฮะนะ ก็ไปฮู้มันเหรอ อันนั้น คุณจะต๋ายก็มาต๋ายนี่แหละ น่ะ น่ะ บ่ดีนะ ลืมป้อลืมแม่นี่นะ น่ากะ น่ากะ เอ้ย น่าแก่เนยแม่เน้อ เจ้า เออ อ่ะ ยินดีอี่แม่เน้อ อี่แม่บ่ปิดวิทยุอะ เอ้ย เฮาก็ตึงจ่างว่าเหียละ วิทยุอี่แม่บ่ปิดเน่ เออ เฮาตึงจ่างอู้จะหื้อละ อู้ไป 10-20 ปี๋ แม่ก็ตึง ญาติโยมนะ ก็ตึงจ๋ำเฮา เฮาตึงจ่างตะอู้หื้อละ เอาปิดวิทยุก่อนเนี่ย เออ ก็บ่ปิดเตื้อ สวัสดีครับ หลวงพ่อ ครับ จากไหนครับ จากลำปางครับ ลำปาง ครับ ลำปางครับ เออ อยู่ไอ้น้ำโท่งครับ น้ำโท่ง หลวงพ่อ ไอ้เนาะ เทศน์ดีนะครับเนาะ โอ้ เออ ฟังกู้อังคารน่ะ ฟังกู้อังคาร ลุงเมือง ลุงเมือง จื้อลุงเมืองนี่เนาะ ครับ ลุงเมืองน้ำโท่ง น้ำโท่ง ครับผม เออ ยินดีป้อเน้อ ครับผม ฮะ ฮะ โยมเหย บ่ใจ้อาตมาจะว่านะ ก็เปิ้นหั้งบ่ปิดวิทยุ แล้วเปิ้นไป มันสื่อสารกั๋นบ่ได้ แล้วก็โยมก็ไปฟังตี้วิทยุ แล้วก็ไปหาหื้อ หาหื้อกับวิทยุปู้นแหละ อาตมาเมาหัวแล้วเหรอ เจริญปอน นมัสก๋านจ้าลุงเณร อ้าว อี่แม่กะ เจ้า โอ้ อยู่ลำปางเจ้า อ๋อ แม่ จ๋ำได้ก่อเจ้า แม่จื้อแม่หยัง แม่คำมี มีคำ แม่คำมี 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 มีคำ เออ อี่แม่ว่าใดหา อันเดียว ท่านออกทุกวันอังคารก่อเจ้า ออกทุกวันอังคารเน้อ 3 โมงแลง ไปเถิง 5 โมงแลง เออ แต่อันก๋างคืนบ่ออกเจ้า เออ ก๋างคืนบ่มีละ เป๋นรายก๋านครูบาอาจ๋ารย์ต้านอื่นเนาะ เออ แล้วก็น้ำมนต์ก็บ่ได้กั๋นนั่นแหละ บ่ได้เตื้อ เอาเมื่อใดเอาไว้เป๋นรายก๋านพิเศษเมื่อใดก็มาเอาน้ำมนต์เนาะ เจ้า เจ้า เออ เจ้า เจ้า ไหว้ ยินดี เจ้า อี่แม่เน้อ อี่แม่คำมี โอ้ ลำปาง วันนี้ลำปางครองแชมป์นะ วันนี้ลำปางครองแชมป์เน้อ ศรัทธาญาติโยมเน้อ เจริญปอน กราบนมัสการครับ อาจารย์เอาละ อ้ายพงษ์ป่าซางมาแล้ว มาแล้ว โอ้ วันนี้นี่ฟังกั๋นน้ำต๋าจะย้อยเนาะ โอ้ เอ้า ก่ำลังมาฟังกั๋น อาจ๋ารย์เฮารักเนี่ย มื้อต๋อนนั้นได้ฟังอะ อ๋อ เปิ้นหยัง เปิ้นฮ้องว่าหยังอะ ติ๊งจังเปิ้นจ้อยนั่นน่ะ โอ้ กราบเนาะ กราบธรรมเนาะ ครับ ครับ เออ กราบธรรมครับผม ครับ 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 เป๋นก๋ำลังใจ๋นะครับผม อ้าว ขอบคุณอ้ายพงษ์เน่อ ไหว้สาครับ อ้ายพงษ์บ้านแซม เออ มาแล้ว อ้ายพงษ์บ้านแซมเนาะ เออ ยินดีอ้ายพงษ์เน่อ แม่พรมีไหน เจริญปอน เจริญปอน จากตังใด ติดแล้ว ติดแล้วนะ เออ เอ้า เจริญปอน สาธุ สาธุ ข้าว เออ แม่อยู่ จื้อแม่สุข อยู่ลำปางเน่อ แม่สุข บ้านแส ดอนตัน ฟังนี่ทุกวันแหละ ฟังทุกวัน ฟังลูกเน้น เออ เจ้า ฟังทุกพระอาจ๋ารย์นะเจ้า เออ ฟังทุกต๋นทุกองค์ เจ้า เจ้า เออ ฟังจะดีว่า เออ วันนี้เป๋นวันลูกบ่ดีก็เป๋นอันบ่ดีแต๊นี่เนาะ น่ะกะ ต๋าย เนาะ ก่อนป้อก่อนแม่ได้หยังแน่ น่ะ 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 แม่เป๋นก๋ำลังใจ๋เน่อ อ้าว ยินดีแม่นะ แม่สุข เจ้า แม่สุข เจ้า แม่ก็บ่ได้โทร แม่ก็ฟังอยู่ทุกอังคารเลยเจ้า ฟังอยู่ ฟังอยู่เนาะ เจ้า เอ้า ยินดีอี่แม่นะ เน่อ แม่สุข เจ้า แม่สุข อันนี้ก็ลำปาง โด วันนี้ลำปางคลองแชมป์เน่อ เอ แม่สุขนี่อยู่บ้านดอนตันเน่อ บ้านดอนตัน บ้านดอนตันเหมือนกั๋น ลำปางเนาะ บ้านดอนตัน ลำปางเจ้า อ่าน เออ เอา ยินดีแม่เน่อ เจ้า เจ้า เอา ยินดี สาธุ แม่กดวางหื้อจิม แม่สุขกดวางหื้อจิม เออ ขอบคุณ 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 เจริญปอน ไหว้สาเจ้าลูกเณร อันนี้แม่ เจ้า ฟังอยู่ ฟังอยู่ เจ้า แม่บัวคลี่ ทะโพ บ้านจูดหลวงเจ้า เออ แม่บัวคลี่ ทะโพ เจ้า เออ ฟังอยู่ เป๋นก๋ำลังใจ๋หื้อเน่อ ฟังอยู่ แต่ เจ้า ถามว่า ถึงว่าจะพิการสายต๋า เสียวาจาสาธะ อัธยาศัยก็ยังดีอยู่ แม่ฟังตั้งแต่เมินมาแล้ว เออ รู้สึกก๋ำลังใจ๋ลูกเณรเน่อ อ้าว อนุโมทนาเน่อแม่เน่อ ให้ได้หันหน้ากั๋นนี่นะ เออ เนาะ มีโอกาสดีๆ กั๋นนะ เมื่อใดบ่ฮู้อะ โอ้ โฮงน้ำต๋าลจะเป๋นโฮงเมียไปเจ้า เออ เออ อ่ะ จะได้ โฮงงานน้ำต๋าลก็ขายเป๋นโฮงเมียไปเจ้า เออ อ่ะ เดี๋ยวเฮามีโอกาสเดี๋ยวไปเอี่ยวหาเน่อ ยินดีเน่อแม่เน่อ ครับ อ้าว แม่บัวคลี่ อ่ะ ศรัทธาญาติโยมเหย โทรเข้ามาเน่อ 089 214 0135 เอาจ๋นว่าศรัทธาก๋านเมื่อใดเหรอ เอ โซนใต้เฮามีไหนหมดแน่ เออ โซนใต้เฮามีกับบ้านเวียงกับหนองล่อง เออ โซนใต้เฮาฟังกั๋นละกา หือ อาตมาจะเอวังละเน่อ เอวังก็มีด้วยประการฉะนี้ โซนใต้เฮามีใผฟังแล้วลูก เอวังก็มีด้วยประการฉะนี้แล เออ เนาะ ลำปางเฮา โอ้ ลำปางมานักเน่อ ฝางมีไหน แม่ศรีธรวันนี้นะ แม่ศรีธร แม่สวรักษ์มีไหน เออ แม่บูน กก แม่บูนมีไหน แม่บูน ลุงหนุ่ย โทรมาพ่องเน่อ ลุงหนุ่ยเน่อ ทีมงานธรรมะคลายเครียดเฮาโทรเข้ามาก็ได้ กู้คนเน่อ มีไหนหมด 089 214 0135 มีก่อ 089 214 0135 มีละกา หา โทรมาแหละ เจริญปอน เจ้า ไหว้สาเจ้าลุงเณร โอ้ แม่บัวผัดกะ เจ้า แม่แจ่งหัวลิ้น แม่แจ่งหัวลิ้น แม่จันทร์ศรี เจ้า โอ้ แม่จันทร์ศรี หายไปเมินน่ะแม่อะ เมินแล้วบ่ได้โทร เออ หายไปเมินแล้วแม่จันทร์ศรีเฮานี่ ชัดเจนดีนะเจ้า ตะคืนฝนตกหนักขนาดกะ โอ้ ตะคืนนี่อย่างหนักนะแม่ ตึงฝนตึงลม ตึงฝนตึงลม ปูดเถ้า เดิ็กมา ฟังอึ่งออกั๋นนี่บ่ได้ยินหยัง อยู่ใก้โต้งกะ ตี้นี่บ่ได้ยินอึ่งฮ้องลูก โอ้ มันเป๋นนั้น มันเป๋นโต้ง มันยังเป๋นน้ำเป๋นหนอง มันเป๋นอ่าง เป๋นอันเนี้ยกะ เต้า ฟังมันตือกั๋นนี่ ปอตะคืนฮู้ตะแจ้ง ก็ม่วนดีลูก ฟังอึ่งฮ้องอะ นั่นกะ บรรยากาศดี เจ้า ไหว้สาเจ้านะลุงเณรเน่อ อ๋อ ยินดีเน่อ แม่จันทร์ศรี แม่จันทร์ศรี เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ ครับ แม่จันทร์ศรีสุขา เออ เจ้า แจ้ง ไหว้สาเจ้า แจ้งหัวริน แจ้งหัวริน เนาะ แม่จันทร์ศรี เออ แม่สมศรีก็มาละ แม่จันทร์ศรีก็มาละ อ้าว ใผจะมาแถม 0892140135 โทรเข้ามาหาอาตมาเน่อ สุมาเต๊อะ เจริญปอน ไหว้สาเจ้า ฟังตลอด แต่ว่าโทรบ่ได้เน่อ อี่แม่จันทร์ เจ้า คือเติงหาแม่จันทร์เฮานี่แหนะ ฟังตลอด คือคนใหม่ๆ เปิ้นโทรมาหาลูกเณร เออ ฟังอยู่นั่นนะ กะว่าอี่แม่ไปตางใดอีกอะ เออ บ่ไปตางใดอะ อยู่บ้านเนี่ย มีก๋านมีงานก็เข้าหาแม่ก็บ่ถองแต๊ ก็นั่นเนาะ วันตี้ 9 แล้วเนาะ คนนัก แม่ก็หา แต่แม่ก็บ่กล้าเข้าไปหาใผสักต๋น เข้าหาบ่ถอง เออ โอ้ เปิ้นก็นักหนาแต๊ๆ ละแม่ โอ้ อันนั้นนี่บุญใหญ่บุญหลวงแต๊เนาะ น่ากะ เสียท่ามันฮ้อน กู้ต๋นกู้องค์อะวันนั้นน่ะ เสียท่าอย่างเดียวมันฮ้อน โอ้ ฮ้อนแต๊อะ ตันว่าอดฮ้อนก็บ่ได้บุญนะกะ นะ ปิ๊กมา ปิ๊กไปเถิงวัดยังบ่ได้ย้างนะ งานบ้านตั๋วมีเนาะ ก็นั่นเนาะ โอ้ ปิ๊กไปจ้วยงานวัดแถมนะ วันนั้น เด้อ โอ้ แม่เหย วันอันช่วงก่อนปี๋ใหม่นี่นะ ขนาดแหละ ก็นั่นเนาะ มีงานวัดลูกเณรแม่เขาก็มีอะ มันไปบ่ได้เนาะ บ่เป๋นหยัง บ่เป๋นหยังแม่ ตัดกั๋นหมด มันตัดกั๋นหมด บ่เป๋นหยัง ส่งก๋ำลังใจ๋มาหาลูกเณรก็ปอใจ๋แล้วแม่ เจ้า ครับ ส่งก๋ำลังใจ๋มาจ้ะ ครับ ดีเจนดีเน่อ ครับ แม่จันทร์เรือนใส แม่จันทร์ของเฮานี่นะ โอ้ เปิ้นก็ อะหยังก็ หลวงลุงว่ากองเสบียงอันยิ่งใหญ่ แม่จันทร์แม่เดือนเพ็ญเนาะ เจริญปอน เจริญปอน เจ้า โอ้ย มาแล้วเน่อ เจ้า ครับ ป่าเมี่ยงเน่อ ป่าเมี่ยง เจ้า ป่าเมี่ยง ป่าเมี่ยงไหน ป่าเมี่ยงแจ้ซ้อนกะ เจ้า เอาแม่หยัง แม่คำแปงเจ้า เออ แม่คำแปงเนาะ ป่าเมี่ยงแจ้ซ้อน เจ้า เปิ้นได้อัน อู้กั๋นกับอันเน้นเนาะ เออ ได้กะ โอ้ ก็เติงหาเน่อ ก็เติงหากู้คนนะ แม่น้อง แม่อัน ปี้สายฝน ป้อหนานปัญญา ก็เติงหากู้คนเน่อ ก็เติงหากู้คนแหละ ก็เติงหากู้คน ป่าเมี่ยง เออ หนานปัญญาก็อยู่บ้านเนี่ยลูก น่ากะ น่ากะ ก็ โอ้ ฮู้จักกั๋นอย่างดีแหละ ป้อหนานปัญญาเฮานี่ ป้อหนานปัญญาอวดผลน่ะ แต่ก่อนแม่คำเอ้ยเนาะ แม่คำเอ้ยเปิ้นเสียไปเหีย เอ้ยเสียไป เหีย แม่เอ้ยบ่เกยบอกจื้อ โทรไปหาก่อ ปี้สายฝนหายแซบไปนะ ปี้สายฝนภาคหลังนี่นะ เออแหละ แม่คำเอ้ยบ่เกยบอกจื้อ เมื่อ ไม่เรียนเจอกั๋นก็วันลูกนี้น่ะ เออ อ๋อ ยินดีอี่แม่คำแปงเน่อ อนุโมทนาบุญเน่อแม่เน่อ สาธุ แม่คำแปง เฮ้ย ก็ปู๊นเน่อ ป่าเมี่ยงแจ้ซ้อน เอ ถ้าหน้าฮ้อนบ้านเปิ้นจะเยียะแควนเนาะกะหา อาตมาว่านะ เออ เอาละ ศรัทธาญาติโยมเหย อาตมาก็ ฮะ ว่าไปว่ามาเวลาหมดเหียละ โอ้ ก่ำลังม่วนแต๊ เออ อาตมาก็ถ้าจะได้ลารายก๋านเหียตรงนี้ เอวังก็มีด้วยประการฉะนี้ เล่นกั๋นเอาม่วนบ่ได้ ศรัทธาญาติโยมจะไปถือไปตือกั๋นเน่อ บางอย่างบางอัน อาตมาก็เล่นไป ศรัทธาญาติโยมก็จะไปถือว่า โอ้ อย่างอั้นอย่างอี้แต๊ เออ มันบ่มีเข้าแจ้ อาตมานี่นะ มันบ่มีเข้าแจ้ ญาติโยมจะไปถือไปตือ เตื้อก็เล่นไปพ่อง แต๊ไปพ่อง เตื้อก็ กำอู้มันบ่นาว บ่มีน้ำ กำอู้มันบ่เป๋นดีฟัง อาตมาก็สุมาอภัยศรัทธาญาติโยมนะ เวล่ำเวลาอาตมาหมดแล้ว อาตมาอำลาศรัทธาญาติโยมไปก่อน เอาไว้อังคารหน้า ก้อยมาปะกั๋นใหม่ในรายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเพื่อชุมชน เดี๋ยวถ้าจบจากรายก๋านนี้ก็ปะกับท่านผู้กองชัยพร พิมพ์สมุทร รายก๋านเล่าสู่กั๋นฟัง จะมีหยังเล่าสู่ ก็เดี๋ยวก็ท่านผู้กองเปิ้นจะมาอู้มาจ๋าศรัทธาญาติโยม สาระอาตมาภาพ ขออวยปอนหื้อคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยม อันเป๋นตี้ฮักยิ่งของอาตมาภาพกู้ท่าน หื้ออยู่ดีมีสุขเหมือนกั๋น ขอบคุณสถานีทุกสถานีตี้เกาะเกี่ยวสัญญาณ หื้อศรัทธาญาติโยมได้ฟัง อนุโมทนาเจ้าหน้าตี้ทุกฝ่ายเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร